ไม่รู้จะชมลองเนี่ยฉันลองมีโซโล่โอเคเพียดื้อบอกก่อนดีฟิตนี่นะแม่นะเราเจอซีเบอร์บุญจมแม่ตอนไวบ้างแต่แมนก็มาวินเดตวินเดตตอบสีนะนะนั่งไงเดี๋ยวมาไอ้กิโยเดี๋ยวมาไอ้กิโยเอสเมอร์ดอกสิเอ้ยวินเนียแตงฉันนิ่มแตงเนี่ยวินเนียแตงนิ่มแตงแฟรงโก้มันจะว่าจอยมาไม่ทันเลยเราทำไมอะไปใช่ไหมใจมันเรื่องแบบเราทำไมจอบัดเพเปจอดโคทาฟลิกออตเตอร์ไม่ได้จอดออตเวียนเวียนเอาไหนอะก็สิเพียเออไล่มาเมาไล่เพียมุ้ยเมาไงไอ้ไอ้ดอยเราไปเออเอ้ยแกไม่ลีเลียล้านบกมวยเมาตัวแกนี่เยอะจอนสั้นรอต่ะแต่เนี่ยตีมวยเยอะฮีดาจังนะก็ไอ้ตีมวยเติมเนี่ยไอ้เนี่ยนี่ตัดขวาพี่เนี่ยตีมวยหกไว้หกไว้เอาไว้สี่กว่างกว่างเคยวิ่งออดไม่ลีเอเซออนบ้ามวยโดนแล้วคนชนะเซออนสำหรับมวยโดนแล้วของนายบ้าฮู้กอบสี่เพียดื้อนายชวนแม่โปรเซออนมาโอ้โปรเซออนมุกโดยเซน่าแกมิไนชวนแมนปราดเด้อปัจจิรีแมนโปรเซออนโอเคเพียเด้อไม่ลี่เหลี่ยลาดบกมวยมาโอเคป่ะเหลี่ยลาดนี่คือดอกตีมวยอ่ะโอเคช่วยแกมันได้ไปเจอบอกเจอให้ตัวมองเจอให้ตัวมองเดี๋ยวมาเช่าไม่ลี่ดอกโตเต็กตอนโตเกี่ยวเมืองยีนะ
ngày lên đang ngày mà kiểu mưa nghi phải câu chơi mà ok nha là đôi mây ly chỉ đam si ồ trẻ thà mà cả nhà số tăng pì miên đây mở chụp mưa lại mây ly bạn đó tăng miên đây mau rồi đây như đây này ok rồi chú lại chú xe chọn chọn này lên Leslie mui tao lấy như Leslie hello ok cho nỉ bọt bạn này hello Rice and Peas bạn tao si giọt mi tơ cho xí xin có cho má đây nè xe chở tôi vậy giờ giọt mi tơ pro rồi tơ mẹ dương tơ mẹ con gì gì đi tài mà đó mà chú lại chú xe chọn chọn bạn này cái đó lên nhà lát bọc môi màu trắng lẻ hero thứ mấy này nè trắng lẻ hero thứ mấy à lẻ hero thứ mấy chọi mà chặt lưỡi ruột chặt long phốp à na hero thứ mấy nó chặt long phốp à chặt tàu bên tàu máu tụi bên tàu máu chặt lưỡi ruột cái tay mày đi đo thông ok ủa lỡ kì lái cái này kì lên là skin epic tê à lên skin này nhảy nhảy đi phải đi dạ tao kiếm biết bên tay đi lên cho anh bươn bươn thả bươn bươn thả bươn bươn woo big boss camera mà pro dice bow dice the fur phải kia thoát cái chai đẹp trời mà supporter mua cho trang buồn mà yes yeah pro pro here phu à đặt bươn bèng bèng mà phải được sai kiểu về ao supporter tiệt cọp gì ngày chuẩn men thuộc chú ai đặt đặt khao ọt ọt tại bọn liệp hình thuộc xuống đây một nô sát tiền like ok nà kê chân ô cảm ơn ai mấy ly chi chê mùi mơ bèn cháu chói mà ơi bữa cọp gì ờ gột này bà đơ khe gột này bà game muốn nóng chà như này vì mình đi mệt game muốn vì mình đi mệt bên bên thì ta mình đi mệt bên thì ta lẹt cặp bên này ta cha ti châu được vậy kìa nè sam chơi mà à ti nó cái tục tập rốt đi cái tổ rốt hay tục tập p bỏ na tụi tôi giấy p team fight ấy mình cái bao cái bỏ lên ti mua bao à skill lên à ti bao châu mà ai giống ngọt à ti nó phía trên cái tục bỏ ti là ờ mà nó chạm địch hụt kê mỗi sân này nè ok ok bừa nhà nó cái bùn trong vầy trong vầy đi môn rồi bùn tôi cái đủ ma hốc khuây nè Sam chơi ma lên game mình ha lớp bạn đây rồi cọp gì bột bữa thò mẹ chơi đi bùn à bao nhiêu rồi nghe brain đường cờ của mọi ót chim mà phía đường Sam chơi ma ơi bộ hốc tăng đám lo bát à ta đây lo bình à chạy lên slot mà thì game mình được bờ ôn lấy cho bảo cho mà bữa bạn co mới bạn hai ba bữa ta cái mid lane chẳng hiện mid lane lên đây cái say say nè này tối cái đó tớ flick này nè đi à đánh váy á đánh váy à cái đồ chuồn đây đất bạc co là hai phía đừ này chuồn mà bữa enemy hay biết smart đó bài chu toàn bạc co nhau bữa ok bà à bên này để ta nó kiểu bọc à này vi châu phía trời nè cái bọc à passive viên nó châu từ cái bọc passive viên nó châu ấy cái tục kia thì pin nó tục rụt kì pin nó tục rụt ai bỏ thêm phái bỏ thêm phái tao khỏi cái bằng cái bạc AT nó châu ấy kìa áp bọt vần áp mây nè nữ toàn sẵn sàng bóng chói cái đuôi ma với lại đầm ơi đấy cái bãi nhầm rồi lại thì mình rồi lại bạc co nhầm bạc ơi lại thằng ơi mơ lỡ lại thằng vậy ok bà con dân mày hai bắt đầu cái bộ kim hát có gì mà tham bộ này vay mày nói mày nói rơ rúa chứ à vài giờ đôi nó băng đã xa chắc mình có gì à tham mưu mà mưa à thúc mục buồn cái gì bờ bạn này cho mẹ chưa lại chưa xe cho anh chơi này nè ok mít lên lên đây ở sửa bãi sao mưa mưa ở cái mít lên mấy cái mùi mùi lông sổ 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 mấy cái ở khâu khâu bây xay sao được ở play sai chẳng lên đi ở đây mấy này nè bơ slot bị ba phi bơ buồn mà mời cái đăng lửa lên slot bốt game mình nói nè slot bốt game với bạn đây dưới này nè tao phải lên slot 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 đấy mà bạn đây dưới chơi mà à dưới slot bạn đây ok lần pin năng à tao phải mày pro này còn lên slot slot chẳng dưới tao lên slot tạm này bùm slot mấy mà mày ăn tao tại này brain bữa thật lên cả đấy bữa cọp gì này cho men à si bàm kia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  nói mùi kia nói má thì láng chiếm xong qua bà kê bên bạn pẹ cái pơ mối đệch đệch
บื้ออืมไหนใช่บื้อตัดบุตรพอร์ติฟายมวยไหนชวนแมนกอบทีบื้อกระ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 เตือนนะแต่จังบอกเนี่ยยอมจังแผลดื้อบื้อบุญบัดโจครัวมาไล่อันบุญบุญบุญอาญาเมกาถูกใบในขางเลือดจับเปอร์มวยโอเคซิสเตอร์ดื้อโอ้พิติงอ่ะตักพิติงพิติงอ่ะตักบอลมาได้เลยบื้อบอกเตี้ยเราแปรมาแนบเพื่อหมดได้เลยบื้อนายชวนแม่ในมีรำเผาบุญตายจ๊ะตายเออเด็กเด็กบาดดังช่วยไม่ได้งบด้วยเล่นเล่นอันงบด้วยดังช่วยอ่ะอันเริ่มเก่งงบตั้งไงจ้ะเลยเพิ่มจอยมาไรอ่ะรีรีตามมาดองบ้าอ๋อเพียดื้อนายชวนแม่เอ็นตลอดเลยอ๋อไม่เล่นไม่เล่นฟินกับมันยังมวยนะโอเคช่วยร้านช่วยเสียจ้างจ้างเนี่ยเพิ่มจอยมาได้เอ้ยเลือดตายมวยสตาร์ทเอ้กูอาชีพการย่อใจหยิบเนี่ยมาได้เดือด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 เอาคนจ้างร้านสมัครมาสมัครบ่มวยเลยมวยสตาร์กอบสีและซอสสีมวยงอกมวยสีมวยงอกมวยเหล่ากอบสีงอกได้เนาะได้โปรเพื่อนเราโยมมิดยังไงได้มิดแลนด์โกยเมื่อหนึ่งไม่ครั้งมิดแลนด์หรือบรอนมิดแลนด์แลนด์ไว้ซะเลียดกายสหายเลยเลียดกายสหายยังเล่นด้วยละมวยตีมังมอตีมังละเกียร์เมาสไงปิดอาเจ้าเฮ็ดมาเด็ดเอ้ยจะยิ้มมวยปีเบย์บุญเอ้ยจะยิ้มเบื่อแขนท่าบ้านในตาเหม็นดิเบื่อในตัวเอาเวียเจ้าเฮ็ดเจ้าเฮ็ดเจ้าไม่ไหนไม่ไหนไม่ไหนเฮ็ดมาเนี่ยมาเนี่ยเฮ้ยอากูสั่นนี่ถวายสั่นเออเจ้าไปแล้วหรอแล้วบอมแล้วหรอต้องมวยเราไม่ได้เบื่อไปยังเป็นมันมาเบื่อเบื่อเบื่อจอยมาเอ้ยปังมิดเลนออนไว้เนี่ยยังทนใจมากเนี่ยบ้าเลยกล็อกเก้กล็อกเก้ลังเก้ลังกับล็อกเก้เราเบี้ยไม่ได้เออเลยอัดโคเขาซะสโตรปิดกอบสิเบื่อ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 จ้าวไอ้โปรทองมันแจ๊ดปะนั่งแจ๊ดสกีแจ๊ดสกีที่มวยสกีที่ปีสกีที่ใบแปรนตบานแจ๊ดปะนั่งเบื่อเบื่อไหนชวนแมนใจใหญ่เลยซ้ายเนี่ยเล่นซ้อนนี่มึงไงนึงเคยไปแต่จอแฮดเลยเนี่ยฮาร์ตี้เลยจอแฮดหรออ่ะเจ้าแฮร์ล่ะเนี่ยไว้แต่จอแฮร์หลอนจอแฮร์แตงของเบื่อตุ้ยฟลิกตะบัดกอดสตรีเบื่อตามล็อกบอสซ้ำล่างล็อกไอ้หลงจะติดเบื่อเบื่อเบื่อมองไปเลยย้ำคามันังคาได้เลยตุ้ยหัวเมาไม่ได้บกเลยบุชบุชเบื่องอบย้ำไปเลยไปเบอร์ไปกอดสตรีงอบติดงอบตีดังช่วยไหมเจ้าช่วยไอ้งอปีใบดองไอ้งอปลายปีใบดองโอเคมาปีพาราออดโฟคเกมไม่พารามาแล้วรีดีกินคำวันนี้กินมาปีกินงอมาเนี่ยจอเฮ็ดโกเกล่ะมึงไงจอลานจะล้างไม้ลอยติ๊กมวยแลนสลอนเบื่อกินสับเบอร์เด็ดแปะบนฟอร์ติฟายมวยเออนี่มาชูเกะเบื่อเบื่อเบื่อเด็กงอบจะเลิกตีห้าสับบุญเบื่อบุญบุญออกมาเลยนายชวนแม่แผลด้วยกอบสิจันมาชูจันจันนี่ชูจันจันไวป่าชนและสล็อตชายสดกอบสิบุญเป็นตัวหลักแปะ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 ออกสิแผลเด้อไหนชวนแมนไม่ไม่พอบทูรอยำพอยยำพอยยังยำพอยยังนี่ยำพอยยังเฮียร้านนะไหนชวนแมนใบกาบวนอัพโหลดได้ห้ามาอินบอกโจ้ไปแผลเด้อเบื่อสิลองสิลองหลอกหมูอาจ้าอาจ้าเบื่อนี่เก๋แบบแบบแพ็คยังมันเตากาแลนสล็อตในกระดาษตีน่ะกอบสิเฮ้ยชกเฉพาะแลนสล็อตสู้ออกกระดาษเด้อเล่นไว้ซะชงแล้วล่ะไอ้ต่อสายสัมตีมันไว้มาเลยตุ้ยแม่ด่านี่รถเลยนะกอสรีด่าตีรถไว้แต่จอแฮร์ดังเคยมึงไงรถไว้จอแฮร์ดเบื่อแตะออดนายตีบักกอกติดมึงไงไว้จอแฮร์ดเลยดำรงหกล้านสเกอร์ไม่ลิมหกล้านสเกอร์ไม่บอกแอดบอกคนนี้ไว้มาเบื่อบุดจะลองฟลิกเด้อคาฟลิกมือแล้วบุญเบื่อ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 
บื้อไหนชวนแมนปรามเคียร์ล้างกระดานเคียร์มาเรียแกมปุ่งเราละเชอร์ซีเป้บุดโอเคมาแกมต่อคืนนี้ยังมิดแลนด์นะมันสบายชาเลนต่อเกมมิดแลนด์แกมไวฟอนยำซียำตัดอาร์มีซีเทียบมีไวแลนด์ใจบัดอ่ะบอกแล้วปุ่งซีมเคียร์งอมเคียร์ซีมเคียร์งอมเคียร์เราเนาะงอมาเราหน้าชูซีเปอร์นะอาร์ดีย่อทีมดิสโตรย์กับสมาร์คดาวน์มันดิสโตรย์กับสมาร์คดาวน์เพียเดอร์เฮ้ยทายดูอัตพอร์ตเลยไม่รีบผมตื่นเนี่ยลอยได้ไมเบิร์มาดาวตะปีเนี่ยแตงให้ไฟเธอได้เอาไฟปาเต้บุกบุกมาลอยเบื่อโอ้มาหนอแล้วมาดักสกีมาครอกเองอ้าวหกข้อบุดรีดีออกแม่มาแน่ได้เลยเอาแม่มานำมากระปะละห้าไอ้แลนสโลนนี่ไม่เอาแต่จ่าเชงเอ้ยจ่าใส่ช่วยบ้าปนังได้เผาอะรวมรู้ออต้าช่วยบ้าปนังเต้โอนใส่เอ้ยกอบสี่เผียเดอร์กัดเอาปรามเคียร์ล้างโอเคเผียเดอร์นับชัดไปแลนสโลนนี่อ่านะบุกจ่านังช่วยปนังจ่านังช่วยนะจ่านังออดมินได้ตลกนะลอกไหนเด้อออดตันเด้อซะกอบดีซีมุ้ยกอบมวยซีมุ้ยกอบมวยซีมุ้ยกอบมวยบุญเบื่อโอเคป่ะกอบดีฟลิกไพรน์ยังไว้จะเห็นอามอมาเนี่ยกอบดีตามดอมาอัดเอาเลยมวยไอ้กี้อัดเลยมวยดีแต่อัดเลยได้ซิสเตอร์บุญเลนจะมาเกมมิดเลนปีเกมต้องสปริสปรูไหมมาเนี่ยออฟฟี่เลยเอ๊ะคนนี้กี่ช้อนอ่ะเดือดเบื่อต่อเฮ็ดบักมุกจอยมาอ่ะนุ่งเลนมาอย่างบุญเบื่อยังมาดังโหน้าจอน้าเนี่ยช้อนไปแปะโจกตังมวยจักรดกอบดีเบื่อบัวจ่าเวงสกีจอยมาเนี่ยแกรกโจกตะเตียดบุดมาไหนอ่ะเพื่อบุดไหนชวนแมนหลอกงบจอยมาละตาแว่นเราโจกตังตะบัดเปิมจอยมาไอเกมมิดแลนด์ดิมันดังไงไหนนี่เอ้ยมิดเมื่อโดเกย์จังเอ้ยเปิมจอยมาเดือเล่นปีเนี่ยตราบเล่นมิดแลนด์ที่ไหนกอบดีดีดีอ้อแผลเด้อไอเกมมิดแลนด์ปีเกมเราแร่ใจมาเจ้าแท้เบื่อ